예, 어, 나는 개쩌는 놈 내가 무슨 소릴 해도 저보다 경청하는 건 당연해 내 말 안 들으면 바로 찔러 푹, 네 목에 칼이 박혀 칼이 박힌 채로 네 품을 바꿔 네 품 모를 바통 터치 칼을 뽑았어 네 품은 목에 콱 꽂아 꽂아 그 다음에 네 할메 데려와 네 할메 목에 꽂아 네 할메 목에 릴레이로 꽂아